నమస్తే అండి. నేను మీ చంద్రబాబు. మనకి సర్వసాధారణంగా వర్షాకాలంలోనూ శీతాకాలంలో కఫంతో కూడినటువంటి జ్వరం రావడం అనేది జరుగుతుంది. అంటే జలుబు, దగ్గు, రొంప వీటితో పాటు జ్వరం లక్షణాలు అనేవి ఉంటాయి. కాబట్టి ఇటువంటి సందర్భంలో మనం ఈ మందులు వాడకుండా విష రసాయనాలను శరీరంలోకి పంపించకుండా చాలా సులభంగా ఇంట్లోనే ఎట్లా నయం చేసుకోవచ్చు అనేది మనం తెలుసుకుందాం. ఈ వర్షాకాలంలోనూ శీతాకాలంలోనూ కఫ ప్రవృత్తి అధికంగా పెరగటం వలన మనకి ఎటువంటి అనారోగ్యాలు అనేవి సంభవిస్తాయి. అందుకోసం అని మనం 4 రకాలైనటువంటి హెర్బ్స్ని సేకరించుకోవాలి. ఏదైనా ఆయుర్వేద అంగడిలో ఇవి లభిస్తాయి. ఒకటి గుడూచి, టీనోస్పోరా కార్డిఫోలియా లేదా తిప్పతీగ. రెండోది చిత్రక, ప్లెంబాగో జిలానికా, చిత్రమూలం అని అంటారు. 3 ఆమ్ల, ఇండియన్ గూస్బెర్రీ. 5 పిప్పలి, లాంగ్ పెప్పర్. ఈ 4 మూలికల్ని మనం సేకరించుకొని చూర్ణాలుగా చేసుకొని ప్రతి మూలికని మనము 6 గ్రాములుగా తీసుకుంటాము. 6 నాళ్ళ 24 గ్రాములు మనకి సిద్ధంగా అవుతుంది. చూర్ణం రూపంలో లేకపోయినా కషాయం రూపంలో అయినా సరే తీసుకోవచ్చు. తీసుకొని 200 ml నీటిలో వేసి దాన్ని 50 ml అయ్యేంత వరకు మనం చిన్న మంట మీద మరగబెడతాం. ఈ మరగెట్టినటువంటి ఈ కషాయాన్ని సిద్ధంగా ఉంచుకొని భోజనానికి ముందుగా 3 పూట్లు కూడా తీసుకుంటే కనుక ఈ జ్వరం లక్షణాల నుంచి బయటపడవచ్చు. ఆమ్లా అనేదానికి, ఇండియన్ గూస్బెర్రీ ఉసిరిక అనేదానికి శరీరాన్ని చల్లబరిచేటటువంటి గుణం ఉంటుంది. టీనోస్పోరా కార్డిఫోలియా అనేది యాంటీపైరెటిక్ ఏజెంట్గా పనిచేసి శరీరంలో ఉష్ణోగ్రతని క్రమపరుస్తుంది. ప్లెంబాగో జిలానికా అనేది మనకి యాంటీ ఇన్ఫ్లమేటరీ ఏజెంట్గా పనిచేస్తుంది. ఈ విధంగా లాంగ్ పెప్పర్ అనేది మన యొక్క ఆమదోషాన్ని తగ్గించడానికి, జీర్ణ వ్యవస్థ సక్రమంగా పనిచేయడానికి కూడా పనిచేస్తుంది. ఈ విధంగా ఇవన్నీ కూడా సంయుక్తంగా పనిచేసి మన శరీరంలో జ్వర లక్షణాల నుంచి బయటపడేస్తాయి. ఆయుర్వేదంలో ఈ మూలికల్ని కఫ సంబంధించిన జ్వరాలకు వినియోగించమని చెప్పారు. అంటే వర్షాకాలంలో కానీ శీతాకాలంలో. అయితే ఎట్టి పరిస్థితుల్లో కూడా ఈ కషాయాన్ని 15 గంటలకు మించి నిల్వ ఉంచకూడదు. ఉదయం తయారు చేసుకుంటే సాయంత్రం 15 గంటల లోపు దాన్ని తీసుకోవాలి. ఒకసారి వేడి చేసిన కషాయాన్ని మరలా వేడి చేయడం అనేది ఆయుర్వేదంలో నిషేధం.